내가 참 새삼 많았다는 걸 다시 한 번 느꼈고요 세 분은 여기 나온 노래 중에서 공감 가는 노래 있다면? 딱 봤을 때 인피니트의 내꺼 하자 아 내꺼 하자 아 정말 역시 집착이 있으세요 내꺼 하자 네 이 노래 그럼 살짝 불러주시면 불러요? 네 네 내꺼 하자 내가 널 사랑해 내가 널 걱정해 내가 널 끝까지 책임질게 네 아니 노래는 너무 잘하셨는데 이상하게 눈빛이 이글거리는 게 있어 crave alltid has to do ee 후 ee 다음 영상에서 만나요.